ล็อกโจ้สมเลงมาคืออันใหญ่ท่านวิววอตเตอร์พรูฟให้นี่อันนี้ยังดัดตองซาวดัดซาวดัดไอแทนบ้านให้มีนหุ่นดักกะเจนกะฮอดได้ป่ะอาจจะดับกะบ้านดักจุดดับน้องน้องไอ้ปลายกะเจนมาบ้านไนส์แมนเดสไนส์โอชิบีบ้างเปอร์โฟจังบ้านโฟไอ้บ้านเด้อเอาเนื้อทอดให้ไทยนะแล้วก็พุ่งแต่เจนกับหน้าตื้อซีมารีฟมาสมัยทริปลึกนั้นคือยังเจนเติมมุ้งแต่ซาปุ่นต้องมีเจนเติมไงดับปุ่นถอดมุกอ่ะចឹងទៅថ្ងៃ14អញ្ចឹងតែថាមានធុរកិច្ចត្រូវទៅមុនអញ្ចឹងទៅថ្ងៃ13ហើយថ្ងៃហ្នឹងដូចជាមាន Raven ឲ្យមក CMK ទៅដែរតែឥឡូវងើបម៉ោង9កន្លះនេះ9កន្លះនេះនេះ9កន្លះនេះមើលនេះ9កន្លះចេញ38ចេញពីផ្ទះទៅហើយត្រូវទៅទិញអីតិចតួចហើយ CMK គេចង់ទិញអាយកូនទុកតាក់ទងគ្នាតាមផ្លូវអញ្ចឹងចាំមកទីនេះឆ្លៀតទៅមើលអាកន្លែងអាយកូនគេហ្នឹងមានណាដែរតែណានតែស្រួលប្រើលក់ទេប្រាប់ trip នេះបើយើងប្រើ iQOM វាល្អព្រោះឡានវាមានឡានខ្លះវាឡានទូចឡានខ្លះឡានធំឡានខ្លះឡានស្ពតអញ្ចឹងវាជិះទៅវាឆ្ងាយពីគ្នារាប់រយគីឡូម៉ែត្រអាចដល់100រាប់គីឡូម៉ែត្រអញ្ចឹងទៅ iQOM ធម្មតាអាចនិយាយគ្នាកើតអញ្ចឹងអាចប្រើទិញ iQOM SIM iQOM ដែលប្រើ SIM និយាយបាន25កែត្រង់ហ្នឹងតែមើលសិនថាលក់គេមានលក់ហើយតម្លៃម៉ានព្រោះឥឡូវមិនអត់លុយទេមើលតាមប្រាក់ផ្សេងហើយមិនមកចាំអាប់ដេតតាមក្រោយទៀតបាយហេឡូអ្នកទាំងអស់គ្នាចောင်းថ្ងៃនេះគឺយើងធ្វើដំណើរទៅសៀមរាបដែលត្រូវនៅថ្ងៃ13ហើយយើងទៅដល់នេះគឺយើងទៅធ្វើការបាទជាមួយនឹងតោះលេងប៉ុន្តែខ្ញុំទៅមុនជាមួយនឹង Hunter ជាមួយនឹង Raven អញ្ចឹងយើងទៅ3ឡានដែលមានឡាន Hunter មានឡាន Raven ជាមួយនឹងឡានរបស់ខ្ញុំឥឡូវគឺទិញបានហើយអាយកូមទិញបានតែ2ទេដោយសារទិញសាកសិន2អ្នកសិនចឹងខ្ញុំ2អ្នក GMK ទិញម្នាក់មួយចឹងចាំមើលថាវាប្រើស៊ូប្រើអត់ណែសើចដាក់ម៉ូតូរ៉ូឡាណាដល់ពេលមើលសំបកចិនសុទ្ធម៉ូតូរ៉ូឡាចិនបាទចឹងខ្ញុំមើលស៊ូប្រើអត់ហឡូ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 ឥឡូវយើងមកដល់711សម្រាប់ជុំគ្នាឥឡូវចាំ Raven មកឡានទៀតឥឡូវនេះសៀមកាមកដល់ហើយអញ្ចឹងយើងចេញទៅមុនគេមួយថ្ងៃពួកនោះចេញមកថ្ងៃ14ឥឡូវអាអូនរងវងប្លង់មកដល់ហើយបាទសាំណាបាទប្រពន្ធមកដល់ទិញអាយកូមើលអូគេអាយកូអាយកូឥឡូវយើងចេញផុតជួយជាមួយយើងទៅមកជុំគ្នានៅ Seven Eleven មុនហ្នឹងអញ្ចឹងនៅក្នុងឡានខ្ញុំគឺមានដូចជាខ្ញុំប្រពន្ធខ្ញុំជួយគឺក៏ជាគ្រូនៅក្នុងតង់លេងឥឡូវតែគាត់អាចជាអត់តន់ជា official ទេបាទគ្រូដែរសម្រាប់គាត់ឆាយលុយបាទគាត់អ្នកឧបត្ថម្ភឲ្យតង់លេងដូចនិយាយទាំងអស់នេះចឹងចាំមើលថាមានអីគេខ្លះខ្ញុំថតឲ្យមើលដោយសារតែឥឡូវគឺតាមពិតគឺពួកយើងត្រូវទៅថ្ងៃ14ទេតែដោយសារតែខ្ញុំមិនអាចរងចាំបានគឺខ្ញុំគិតថាខ្ញុំទៅមុនជាមួយនៅ Hunter ជាមួយ Raven យ៉ាងបើមកយើងចង់ខ្ញុំចង់ទៅថតវីដេអូ MSI មុនអញ្ចឹងទៅអញ្ចឹងខ្ញុំប្រហែលជាត្រូវទៅបាញ់ឆ្លោយទៅបាញ់ឆ្លោយចេះហៅអត់ឆ្លោយគេនិយាយហៅទៅអីហៅទៅអីទៅបាញ់ឆ្លោយទៅគេចៃការតរកាកោងទីមុំមុំនៅឡៃហ្នឹងថតទីមីមីលីហើយចុះឥឡូវបុកបើយឺតយឺតទៅចៃអេខ្វាយទីគេជួនណាអរិយចំណេះទីតិចអូខេចាំអ្នកទាំងអស់គ្នាចាំមើលនៅតាមផ្លូវមានអីគេខ្លះខ្ញុំនឹង capture អ្នកទាំងអស់គ្នាមើលហើយពួកតោះលេងគឺនឹងទៅនឹងឯ14មានឯស័យឥឡូវគឺខ្ញុំទៅមុនមើល Raven មួយថាធ្វើមុនបាទ See you bye ដាក់ចិត្តមកបាយហ៎ដាក់ចិត្តមកបាយបាទឥឡូវយើងមកដល់ Africa Twin ណា Africa Twin មកដល់ស្គុនបាល់យកមិញគឺអាហ្វ្រិកាទ្វីនមួយឡំទៅដល់អាហ្វ្រិកាទ្វីនឥឡូវចាំគេបរិភោគភោជនីអាហារភោជនីឋានម្ហូបបាយថ្ងៃត្រង់មកម៉ោងចែកគ្នាស៊ីពេលទេសៀវលុយមែនទេទៀតអត់លុយហើយក៏លុយមក
เดี๋ยวตีเซลล์บ้านบ้าเปลี่ยนสลาวกระถ่ายลุยบังการลุยอันนี้คือลุยบังพลังลุยเอาเมาอะไรยืมใจจะขายออกไปอะมาหายบอกคือเต้ยลุยสีมีมีลุยสีสเต็มแต่ถ้าอ่ะลอยแมนเต้ปีนี้ได้ปุ้นผักไปไปมุ้ยซิกไบค์ช็อปปีเตียงเมาส์ลอยไอโกนติงเซอร์เอสคาเวเตอร์เอาโกนติงเซอร์เอสคาเวเตอร์เอาลองจิ้มลอยสามมิ้งโจ้กับเล็กแคมบอดีออลซีสต็อกคือเอสคาเวเตอร์คืออันล้านุกเล่ลอยลำลอยมาลอยสามคนนั้นลอยติงคุณไปอธิบัติมิ้งโจ้แคมบอดีออลซีคุณเติมไฟก่อนมีจังบ้านเอ็กซ์คาเวเตอร์โซ่ในทางอันนี้ประตูไปยื่นบ้านเชนปีพีทีทีในกุ้นยื่นยามบ่ายเช้าไอ้เฮายื่นตื่นเฮาจะนำหน้ายื่นมาโดนนี่จะยื่นนำบรรทอนหมาตื่นทีมเนี้ยแต่ละจำโดนบ้างแล้วยื่นซาสปอร์ตโหมดจะมวยนำกาบ้าจะเลยยุบบ้างเพื่อนออฟเนี่ยเลยนี่คือยังชุบตามเลยกับปงเด็กจำเนี่ยบ่าโดยซาแต่เมนที่ยังก็บัดบกลุยให้กับปงแต่บอกแต่มือวิ่งบ่า and yeah สังคมจะกอดรอคืนวิ่งบ่าเมนเนี่ยยังบัดกับบกลุยแล้วปงบอกในกระดาษตังติดแล้วกระดาษตังแล้วปีนี้อะไรเบิ้ลมาโทรให้ได้ชิรุงเนี่ยจะดอกปงพอมือลอยเมนปงชิรุงนาเกตได้อัดอ้อยอ้อให้ปงยืดดามแกแล้วกระดาษเลยชุดดอกชุดดอกกับพงทองไม่ซอติ๊กเตี้ยโจดอกสับสันตุกไอ้ยังได้ผมแค่รอบท่าสบายจังตือซีมเรียบวิ่งอย่าตื้อเลยยมเกียร์เนี่ยตกซีมเรียบได้ดังไปตื้อดังไปตื้อมาเต้นม้าคือแท้แต่หลังไฟนั่นน่ะหมอติงเลยก่อนได้เลยเห็นสังเกตติ๊กเนี่ยออกเนี่ยจังบ้านจะโยโกนลือไทยโยโกนสังเกตซีมเรียบไปเย่โยโกนสังเกตซีมเรียบไม่บุกแคมอันนั้นบุกแคมดับอ่ะบุกแคมดับบุกแคมบุกบุกยงคำดักมอรีเทิร์นบุกเปิดบุกไอตุบอ่ะบุกหลังปีแบบปีเมาเหมือนบุกบ้างเข้าใจไหมมาเลยเนื้อกะโหลมันร้อยสายอันนี้หัวปิ้งปิ้งมั้งเนี่ยยังชีบ้านร้อยสายสักกะโหลอ่ะแต่ดีคือถ้ายังยำกาแฟยำไอ้หายจังโอชิบะจูจูเราเห็นช้างบักล้านเราลือธรรมดาบ้างโอชิไอ้แม่นี่ตายกระชมาตายตะขมุมกระชมาไปเลยตะขมุมไปเถอะไปโจบโมด้วยบโมด่าหอดพี่แกงฮัลโหลมาเนี่ยโลคอลนี่ก็มาจะแบนยำได้ก็ทัดต้องมือไปโดนยมบ้างนึกไงเนี่ยออกเนี่ยจังอันนี้นึกปุ้งท้องไหมปุ้งท้องใหญ่ยาวบุรียมเราสายยมใส่สกอปเลยเต้นึกไงผมทมจิกับผมจางจิกัดเหมือนนะยมอะไรยมโซโร่อัพสควอตเลยได้ป่ะจังแล้วยืมมาตอนเป็นสกัดกรรมสังกูกับผมลุยเตอร์บานไปราชีไม่ได้หรอกเนี่ยจังอันนี้ใส่มาแล้วน้องเบาน้องเบาน่าโปรเวนน่าเฮียนคือไอ้เฉินเต้ไลฟ์บล็อกเฉินเต้ไลฟ์กิ๊กับกาเต้เลยเนี่ยยกมาตาตูซาบัดเห็นกันนะกันแต่ตูตูจะเป็นยังไงอ่ะเต้นอันนี้ตูซาบัดได้ดิมาเลือกได้ยังไงแต่แล้วดาวพุ่งท้องมั้งเนี่ยจัดเดี๋ยวเต้เอาจากมาตอนเต้มาเดี๋ยวคือดิแกะจุ่มไหนเพลงก็น่าดูจุ่มเลยแบบนั้นแต่ในเพลงเช่าเลยให้หลังก็มาซับในห้องนี้อะไรนี่คือยังมาตอนเต้เหนียบสาวไปหายดับกระโหลกติดบ่อขึ้นเนี้ยนายบ่อโจรอตั้งไปขึ้นเนี้ยเปลี่ยนในนั้นคือเปลี่ยนอ่ะงัดเลยยังร้องว่ะตื่นมึงเมามาหายจะแผ่นตลาดอะไรอย่างงี้ตายมือมือกันในห้องเรียนมันงัดช่างง้ออ่ะเดี๋ยวเราได้เอามือบุกยังคืนยังติดจะยังบ่อเปลี่ยนไม่ใช่อะไรเปลี่ยนเปลี่ยนอะไรคือมันงัดช่างจมวันนี้ในนั้นไปจังกรในนั้นฮะเยอะเหมือนนั้นตั้งไปขึ้นเรียนไว้ว่าจะแก่จะชุ่มเหมือนเดิมทางต้องเล่นหนึ่งเมาการเท้าอย่างไรเนี่ยเมาไปห้ามเท้าเหมือนไรวันมุ่งไปยังกับมือไปต่อตายมันพอเนี่ยเขามือติดทำนี่เราไว้การไปแบบเปลี่ยนสังคมกับเปลี่ยนมันเล็กสิ้นเล็กจ้ะบ๊ายบาย
มาเลยมาดอกเตี้ยไปไงในตลาดวิลเลียมเอาปมวยกันละยกมาจนปีเปลือกมาตอนนี้ยกแต่ซาจีชุบจราอ้นตามเพลย์อาซามินเนโจนุ่มยำไอ้ให้ถือจำคณีเฉินให้มาตามเพลย์เพลียงเดียดจังเอาเห็นที่เลื่อนเดียดจังชาวไรไงนั่งไงดับใบนั่งคืออาซามินเต้ยำมือสายปุ๊บตัววิลเลียมเอาวิ่งวิ่งอย่างแบบตัดทิศมาจำรูปจำตุสนาถึงอ๋อคณีจังบายบายโยกไอ้ท้อเนี่ยเราต้องซีมเรียบร้อยบ่ายหลายเกย์บ่ายเยอะหลายจำรวมจังเราต้องเล่นแต่สายเกย์เหมือนที่ยังเคียนจำเหมือนกันสิตัวตุ๊กเกย์คือสร้างเหมือนเต็มเราเมื่อเราเยอะบ้างไม่เชื่อหรอบ้านบ้านนั้นอันนี้ของตุ๊กตุ้นมือของตุ๊กท้องหมังเราอีกใจแค่กะปิหมังเย็นหมังตุ๊กท้องคือมือที่เคยเตะให้ผมสาวจะไปแซงชุบจำชุบนี่เราทำไมถึงตอบได้นั่นก็เลยตัวผมต้องเล่นตอบมาแล้วมีอะไรเงียบปั้นสุดท้ายเกย์จำเอาเลยด้วยมาขั้นในหมูเลยปีนี้ฝนยคือเขาเหยียบเตอร์นี่อันนี้เดียวอันนู้นคุณเตียนอันนี้มันพอดค่ะกันตรงนี้ไม่ล้างสิสายใหม่ว้าวไม่ล้างได้ได้เสียงอ่อนได้เสียงอ่อนพอตายพอดคนไต้มันยังไงใจนอคนเดียวคืนจังคนไต้ยังมุดเนื้ออันหลงเชิงระบบมาบิ๊กแหลกกามอะไรตายก่อนไปชอบเวียปางกันเตอร์นี่ช่วยดูระเบียบดูระเบียบที่ดูระเบียบที่ทัสซิงโอ้ยเจอเด้ออ๋อโอเคบ้านเด็ดออมนี่เราเยื่อมาย้ำโบลังพรมนี่แหละมาโบลังพรมมุกทะก็ได้เลยนี่แม่แต่ปีเนี่ยเด็กคือยื่อเป็นเดียร์เย่น้อมจีมเค่หมวยปุ่นจีมเค่มาคุณกรีมาย้ำมาสำคัญก็เลยได้จอมพลังไทยเกิดได้เนี่ยเฮ้ยมาสปอนเซอร์ตัวเย็นในตะกอนคนนี้อย่าตื้อตามาแต่เพลียงได้มาดองแต่ไอ้ได้แต่ตาเบี้ยเพลียงอะไรแต่ไอ้ยึงตามาแผ่นตีนะเนี่ยจังเบี้ยมาแปลได้โอ้ยเฮ้ยไนส์นี่เด็กบ้านเดี๋ยวไอ้ก็เดี๋ยวให้ได้โอ้ใส่ๆจะตริงไปหอกสูดได้ละเว้ยไม่ไทยก่อนติดก่อนโอ้น่ะแกจังพักไม่ไทยอยู่มือขย้อมอาจจะดองบานนะไม่ได้แล้วสิโหดไปติดก่อนโอ้โหลอยหน้าลอยหน้าอันนี้ได้จำเกมโปเกมอนโกไงอาซอนงอบได้อันนี้มาซอนแคลเมียชาเวมันอ๋อทำมาโปไทเกอร์ยังเช่นจะไม่ให้ได้ดอกออมเลียบ้า Fear Garden man This is the place that we come Fear Garden Yeah ยังเดินแดดออมเลียบ้าจะไม่ได้ก็ยังสนุกเคอร์เลยสนุกเคอร์มวยบอสเต้มวยดอกเป้ยังต้องยังเล่นหล่อไปเล่นหล่อไปก็กดเพย์ไปเยอะไปเนี่ยมาดอกเต้มาก็เคยยังเล่นหล่อไป Very nice man แต่ Shout out to Ben man ยังเช่นมาพอดบ้านเช่นเดวินบัตได้ผมไม่ดักในขนมบล็อกไอ้เนี่ยดอกเนี่ยมาสกอร์มุกแบนได้ But hey thank you for the Tiger Crystal man Let's goสเปนเลยสเปนอีเลเวนชุดชงหวยมาตั้งยี่สิฮะอัพเดทกันเนี่ยอัพเดทอะไรกี่ยี่มาตอนนั้นเล็กชิ้นมาเจอเล็กชัยมาแบบเชียงคลุกมาครูวันเล็กชัยแม่มาแบบเชียงนี่ไปเอาซับพิง
นี่ย recommend ระบอบชงานยังไงฟรีสังเวชผักกาแฟผักกาแฟมิสันตัวแก่ตุ้ยข้อคนเดียวปีป้อนจังเบาแค่จังเบาแค่ลาเต้โอเคอะไรดีก็ยืมมาดาลคือสเปนนี่เลยแบบนี้คงประจำที่นี่อะไรดีไม่คงเข้าไปเนี่ยไม่เนี่ยไม่คงยังไม่โอ้ยบ้องสังเวกรอบ้าไอ้ใจกำลังแกมบีบโหรจากไอ้ใจตะบานบ้านรถจะไปโอเคเรามองมานะยังโดนนะยังดาวป่าดับมุ้ยเนี่ยมันบอกสีเขาไอ้สีใบอ้อมมันไฟเรียดเลยมือสีโหระไนมือสเปนจัดยังมือนี่ฮะกับมือหมกอันบ้านในเกมพูดเบอร์เกอร์เตียนงาหกไอ้บ่งมาอือวินิสพลายพลายเย็นไอ้ตอบมาจีช่วยแต่และ construction time ดิกมาหน่อยช่วยดิช่วยโปรโปรช่วยแบบช่วยอาชุดช่วยง่ายง่ายง่ายให้แม่บ้านแต่ท้อหนักสิครับไม่ได้ทำไปหาไอ้ทำนึกปังฮะปังข้าซ้ำนึกเล่นเล่นตรงเล่นเหมือนเล่นเลยตอบเลยตอบมันเล่นใบโอ้ใบกาแฟได้ดับขอนจริงอ่ะลูกละล่างหรือพนมยังวันนึงเออลูกละล่างหรือพนมใส่ลูกละใส่ลูกละอาลาสกาไหมเพลงบัตอ่ะอ๋อลูกละอาลาสกาอันนั้นเธอเตยว่ะเนี่ยคนนี้นั่นแหละมาหนึ่งกุยจำคนนี้เนี่ยไอ้នៅគួយចូលទៅទីសំណែអត់ខ្វល់ឡើងអត់ខ្វល់ដល់មានអីក៏ដែរអ្នកអរនេះสิบายรนเรียเต้โจรเรียได้ขดเพียงมารอซากระปุงทมเอ้ยพอสิมาซีในขนมซาแล้วให้ซาเวียเอาเชียงมาต่อเลยได้พอมาอะไรที่ยายต่อไหนซีไอ้มาตามมาเลยอันนี้ไอ้ชอบไปไหนเฮียเต้ของไหนเฮียเต้เมียนอะไรที่ไอទៅ ngoài tên à tới tới bọn em tới tam đó. Mà xin miếng bên 50 lá. Ơi. Thật ấy chờ lên thuần ai tới mà. Long spear nữ mình ở mê xi dựng stea bị. Ông quân sọn đi. Thích quân mình lê nè cái quân mình lê. Ô. Sát rồi em đồng nè. Ăn miếng mềm.ดูป่ะดูมั้ยตัไม่ฟังไว้โจ้สไลด์จ่อยเดียเล่นตุ่ยจีดไหมเมจี้จี้ปักไตกันไหนฮะจังปักไตเลยที่มวยเลือกที่มวยซีมีขอโก้อะเราบอกอันนี้คือการออยเสียบขอต้องยึดใบหลุนไหนไหนลอยใบออยเสียบก็สไลด์
คลายซีเลยสักคลายตัวมังใบถึงมาใบใส่ใส่ใบชวนจะซีใบชวนช่วยตาถนนบุยใบนี่จะซีคลายเนี่ยสองอ่ะสองอ่ะบองเฮ้ยบองไงมันได้มองปีนดับไปแล้วไอ้อะไรปุ๋ยเป็นได้เจนมองไงดับบุญนั่งมาดอเลยจังยังในกระไรสมระได้ไอ้กระไรนี่คือเจอกระไรในยังจุ่มเนี่ยการไงโจชน้ำการไงฉลองฉน้ำอ่ะมีนอ่างตักมีนไอ้จังอย่าท้าพวกยังต้มมาดอเลยกินมุ้ยตักดาบดาบ้าเลยเนี่ยกินมุ้ยตักไอ้ยังดาบโอ้ยอือแม่บอกขอที่ได้ไอ้จุ่มไอ้พี่ดองตะกงยังจุ่มไอ้พี่ดองไงมึงเอามาลิบบกดองเด็ดไปล้างไปเอาเรื่องบรรจุรถเซลมันตอนเด้กำลังลุลิ้นตะกงด่าเชิญไปฮะด่าสิกี่ด่าไอ้กี่ด่าแกอ๋อไม่สมัยด่าไอ้กี่สิติงตักอ่ะช่วยมาอัดเช้าไหมนะอัดเช้าไหมเนี่ยอามาสูนเลยเฮ้ยงานทูอัดกระเชิญเลยอามาสูนสปอนเซอร์ him please แล้วเฮ้ยแล้วถอดมวยสมัยยัยจังไว้เลยจังไว้เนี่ยนี่มาดอกปุ้ยดอกปุ้ยยังไม่จีจังไว้เลยเกดอกนี่อะไรเพียงมาดอกเตะต่อเลี้ยงยี่ดอกปุ้ยมาดอกเกมินเลงตักเลงไอ้มาเนี่ยโอ้นี่คือกรมตอกสามกระดับบานจุ่มกันนี่ไอ้มาเนี่ยเอาให้มือเนี่ยนมหนักเข้านะไปแล้วมาเตรียมเรื่องนมหนักเข้าไอ้นมที่ถอยไปยังเออไอ้ทั้งสายกูไอ้กอดใครไงนั่นไงชอบไหมมันนี่ก็เชียจุกดับเลสโปรโมชั่นพิเศษบ้านเนี่ยต้องนี่จะรวมมูลิธิโรบอทน้อยเนี่ยต้องนี่นั่งตัวบ้านสติกเกอร์ต้องเลยจำนวนมวยเพราะยับล่างจำนวนมีนกำหนดโดเนทมันเนี่ยมวยดอลลาร์99นั่นเชียการโดเนทนี่คือมินิมัมจับปีพรำดอลลาร์ล่างตือนั่งตัวบ้านสติกเกอร์ต้องเลยมวยเด็ดกระไทรโรบอทนี่เรียนนะบ่าโย่ชาราทุบองดีเอสได้เอาใช้เข่ามาเยอะบ่าเปะเข่ากอดมวยตอนซองได้ตังปีกับป๊อตบัตอิสโอเคHave joined the lobby. Mừng máy thử style anh đi mà. Ê, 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 xây nó. Liên men. Nghe bà tê.nhưng mình tha rugby khai cái bộ xa đấy tay à bụng nâng mền còn đi lên sau vậy giờ tới còn là nâng khơi nhà ca long sam máu giờ tới chất đấy cái khai muốn sao mà khai long sam đi còn cái lấy khơi phạt bẹt PTSD chân sốc chất ọt chầm mục chia rồi của lỡ bên đây pin được cọp hai trôi là nó chìm trôi tới tới chai rồiโอนที่สามจะมองดอลลาร์มีทางลาวิโซนนี่มีตัวเก่งไวอยู่โซคลายกระโบงซอยสปาเกตตี้ไหมนมจ๊อกนมจ๊อกยวนให้มันมันคลายกระโบงไหมให้มันจีนโตเลยไอ้ยงโตตกนี่จีนลานแต่ต้องว้าวมาโตตาลีมาไอ้ตาตาเลือดเอาเลยอันจ้าไปสปอนเซอร์บอกมาแล้วเออไม่บอกอัดใช่ครับเดี๋ยวยืนเต็งๆยำเออเมื่อลานเมื่อกรอบครับลอยแมนไอ้โกงเอาไปเจ้าใจมาติดตัวเจ้าใจมาเผอบ้านคุยอัดสานี่คุยกระดานุ้ยคุยกระดานยับอ่ะยับ
ែមកមុខឥឡូវយើងមានស៊ីអូយើងគាត់តែបើកស្វាយើងបាទមានកិត្តិយសមែនតើមានកិត្តិយសមែនតើមកអូចឹងផ្នែកពេលនេះគឺយើងធ្វើដំណើរទៅណាទៅអង្គរទូចអង្គរវត្តអង្គរទូចទៅអង្គរទូចបាទថតមេថតមេដល់មេយើងបិទទ្វារឲ្យទៀតបាទថ្ងៃ300អូបាទអឺសាក់ក្របាយហើយបិទពីក្នុងអូចេញដល់ហើយអត់ទីឈឺបាត់ទៅទីបាត់ទីនេះຕົកទីនេះຕົកគេមកចិត្តតែចាំមកຕົកវាអត់បានຕົកវាតែបាត់ចិត្តហ្នឹងទៅដំណើរចុះហ្នឹងហ៎ទីរុញណាគាត់បានណាគេចាហ្នឹងគេដល់តែធឿងបិទអត់ចាហោទៅតែលវីមកហេតុតែវាគេរុញបានតែគ្នាតែកុំទាន់មានអ្នកនៅក្នុងហ្នឹងអត់ឥឡូវមកដល់កន្លែងប្រហុកសាខាភូមិអីភូមិវត្តត្រៀនត្រៀនអូខេចេះអានអក្សរចេះខំរៀនតោះមិនទៅខាងលើទៅខាងក្រោមលើមកអីមកលើយើងមកដល់កន្លែង CA ហើយមួយមួយគឺពុកតែសៀវសាក់យ៉ាងរឿងអស់លុយច្រើនខ្ញុំមកបញ្ហាតែអូននេះមានបញ្ហាពងតាវាថាមកមួយថ្ងៃហ្នឹងដល់អស់ពាន់ហើយតែអូនតែអស់មុនតែអូននេះមកតែមួយថ្ងៃទៅអស់ជាពាន់ហើយអស់រសាប់បាត់លុយតែតមកតិចទៀតទៀតលាយឡើងសើកំពូលអាស៊ីអូយដាក់សូមមកទេអាស៊ីតែក៏លុយខាងយកបាទប៉ុណ្ណឹងណាមាត់ខាងបែកខោបាទតែមកមើលមកហើយមកខាងនេះអស់បាទកាលនោះបើញ៉ាំទៅទៀតហើយនាំគ្នាចេញមកវិញហើយបន្ទាប់ពីការជួបជុំស៊ីបាយហើយជួបជាមួយនឹងកម្ពូអ្នកថតវីដេអូតែខ្ញុំបិទនឹងកម្ពូអ្នកអត់ថតចាហើយចាំបងតែគេថតទេគាត់គាត់ទុកចោលរហូតហើយតែអត់ថតទេតោះលេងមានវីដេអូណាចេញណាបើថាអត់ថតទៅថតស្វានោះនោះធីមថតស្វាគេបាទឥឡូវយើងមកដល់អង្គរវត្តហើយGo, we arrive on Angkor Wat. It's been a while, man. All the crew, the boom, the now, it's just the Angkor Wat.បងមានអារម្មណ៍មិនដែរពេលមកអង្គរវត្តជាក់ស្រេបហ្នឹងអូសប្បាយណាស់ជាក់ជុំណាបាទគឺថាដែររដងមកកដាថ្ងៃត្រង់ដូចនេះគឺយើងមកបានជាក់អញ្ចឹងគឺយើងបានដើរមើលរៀងឈៀលជាងហ្នឹងបាទអឺលឹមមកដល់លីលឹមមកហើយពូនេះសប្បាយណាស់ពូជាអីគេតតឯណាលឹមនេះអីឆាត់នេះឆាត់បាន10នេះជួយស្ដាយពីជួយមកមកកន្លែងនេះក្នុងយើងមកកុំថ្មីខ្ញុំសំស្ដាយដល់ពួកបងរបស់វ៉ាវវ៉ាវប្រូចេះសំដាយនេះឡើយមកមក
ชูยเมื่อกับปูปลาแซ่ดอ่ะอู้หูน่ะนั่นเลยตะบกนั่นเลยกระปูเหรอยังเรียนใหญ่ฮันเทอร์ขน้อยมาเมื่อเรียบร้อยมั้ง very nice เหมือนแต่มาสอลเลยเนี่ยถดๆนี่ๆๆๆนี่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 ๆหงปั้นๆเนี่ยไม่ได้อะไรหลายครั้งบ่สิมีในกระตุ้ยขอบโอ้นั่นเลยนูเตียดอ่ะหลายครั้งมีในกระตุ้ยขอบหลายขอบไปเปิลครีมก็เลยต่อบ้านเลยนี่แล้วก็พงกับเพลงอะไรอยู่ได้ไอ้วันมันยิงบ้านโจอถูกลูกตาเรียกครูยังพงคุดควายพอถูกทอดไปไปนานแล้วอย่าเรื่องในทางอ้อคันนี้ยังยมไม่รำท่าอัดมีนการรีสตริกไอ้คลังเด็กบ้างแต่แบบยังเมายังดำไปโปรโมททัวร์ดิสัมยังให้หนึ่งโปรโมทก็โปรโมทไอ้ลังวินจังนั้นนะแต่ซาแต่ตัวปีโควิดเมาก็ยังสั่งงัดคลังเหมือนเดิมยังยมเชื่อท่าบัตรสัญญายังเมาแบบนองละอ้อยมก็ท่าอัดมีนการแรงควอดไอฉันที่มาเนี่ยต้องออกเนี่ยพวกนี้ยื่นมาเขากันมาออนใดๆอย่างนั้นแล้วบอกแฮนด์เฮลสูงก็เอาใหญ่ๆปะปอตลอดปะยากะให้จมูกนั่งปะเวนจุ่มวิ่งคลุนเนี่ยเตยจังเตยมาจังบัดเส้นยื่นขวานแฮนด์เฮลหรือกล้ามร้าตู้ซับไอ้มันละม้อยังกระถางไอ้ที่บัดยังโจมายังถอดยังไอ้ทอมแดยังบานปรากฏบานไอ้อย่างนั้นสมกดสูบบูลก็มอยเบียบหลุดเละไอ้จังมาหนองกระไอ้จังโซเย่ก็มีชื่อเปียชามรามาเนี่ยหน่อยจะมาดอลไหมผมไม่เนี่ยผมเมื่อไหร่ก็ไปหัวกลมกลมค้างเป็นคนใดบ้านเนี่ยออกเนี่ยโอ้โห
Like it's like has some of my best memory here, you know. Like, đôi cái này đi, nhóm chăm thay nhóm plot thoát hụt chùm mùi comedy shot banner nơi này, nơi này mùi và hụt nâng. Đi nhỏ, tại bà mình thoát khẳng nâng tế, bê nâng cứ của nhóm mà thoát khẳng nè. Yo, nè tạm ọc nè, you bring back so many memory. Bê đã, hối khăn mau vui nè tạm ọc nè, nâng tất đầy có. Cái miền structure môi vì đám á cứ cái sáng xong được bạn mái mà cái xong thui ấy bỏ trong vô bạn má chén cứ bị tư thui này này chén thì nó muốn bỏ cái trong vô bạn má chén như là cắt viên tầm bây vô tầm bây bật nền mà bạn tầm thui năng thử thao mà nơi bài gió thì miền cho cái lạnh chiang nơi khả năng play bao đây lạnh chiang miền lạ chờ nó không muốn bỏ những đá không muốn bỏ lại thơ con nghệ nhưng đa hồ nó sẽ ra ngoài trong thêm thôi áp lại chứ mình mẹ cứ kỳ đa rồ tại sao nên bọc prên nó bị dồi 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 I'm not sure, okay. But yeah, something like that, hook nung, like nung. But man. Nam thơm hao long hoa nè, hoa quát squaw, hoa nung chan, nhung mao hoa pibi dong, nam tay chop. Mia kana koi hoa gai. Hoa gai, po mù nung, gai quát su, nam tay, as I yung chất ma mao, yu cho ma tham chuẩn. Chang go yung. Miền Hàn thờ đấy, những hạt bụng đấy. Có sạc phương mà con bụng là thật sạc. Chẳng mà anh kìm luôn nó là cái mạng hóa. Chúng muốn bày đá ấy bột đường ấy. Nâng sau máy còn một đôi chất sập. Cái đặc cửa sát bạc này bột. Ai thằng mạng hóa hả ấy dân tử. Anh mới tạm cái đài. Ừ, thế bên ta lối bàn đằng. Bàn thờ em. Thế xa ơi lá. Không mì à? Ừ, không. Vô Google Translate mà đạm á. Mình còn bỏ về hai phương bộ nhạc này rồi. Bạn ta thamay đá thật ạ. Buồn nơi xo xo xung. Ở đây dù mơ tam lại cả nơi thamay đá thật xa. Khuyên xo xo bởi sân chế. Dù đá vô hình chiếc châu lên. Thế là nếu mình phòng đá vô mà đắp á. Nè, xin mẹ. Mà cả nạp. Ôi mà là mà xa. Bởi bờ khá lớn ý. Sao chân tận đây thì dây trụ trụ để mình tới hàng thờ mình còn bỏ phải tránh bách với nè giật với bỏ nhẹ
mà nó nắng ấy được nơi ôi chẳng nên nắng miên môi tiết rồi anh cua mới mới lừa ai ấp mới ตังมาไหลนะมันนี่นี่นี่มันโตตะต้อมเองอันนี้ยืมเรื่องเพลงอันนี้ยืมเพลงกีตาร์จังอันเป็นแต่ตรงหึงผมวัดแมนเทนอันนี้เนาะวัดแมนเทนผมวัดเรื่องนี้มองคิดถึงในโพธิ์ทองเอาเนี่ยตัดตะเปียบันตัวปีเมฆเพลียงเฮยเดี๋ยวตู้ไปเดี๋ยวยังดาเล่นจอมเนี่ยเวทเดย์ยังมันเพลียงคลังไปอารมณ์ต่อต่อตัวเจ้าตัวชมเหมือนเต้น fresh look at it ข้าวสาลีให้เนี่ยอะไรตุ้งตุ้งเมาแข็งเนาะคือวอดกำปองแต่ตุ้งสกอร์ดอนเมาเมาชมยมชอยมือเมาปรามดับบุนตีโอ้เมฆชอลโอ้หยัดละละไม่มุ่ยជាទៅសង្ឃឹមអ្នកមើល vlog ថាមើលហើយ remind memory ដូចខ្ញុំដែរបាទអ្នកនរនេះដោយសារតែខ្ញុំដឹងថាភាគច្រើនគឺគិតថាអង្គរវត្តមករហូតអីចឹងអីចឹងដល់ពេលហ្នឹងអត់សូវបានចូលមកទៀតទេប៉ុន្តែពេលដែលខ្ញុំខានមកយូរខ្ញុំមកម្ដងទៀតវា bring back a memory ដូចជាមុនអញ្ចឹងណា you know so ដូចដូចពាក្យគេនិយាយមកម្ដងក៏អត់ភុញមកម្ដងក៏អត់ចេះអស់យេអារម្មណ៍អាឆាយៈនៅមាន every time ឃើញចម្លាក់នៅលើជាងនៅលើអី like wow សាក់ដើម you knowដូនតាយើងបាទអ្នកទាំងអស់គ្នាគឺខ្លាំងខ្លាណាស់ហ្នឹងគឺរឿងខ្មៃវើរីខំមកមែនយេមែនយើងមកមើលថ្មដដែលនេះគឺជាតិយើងនេះដូចយើងមកបាទយើងដូចមករូតយើងវិញអញ្ចឹងណាយើងបានឃើញមកមកឃើញឫសគល់រូតរបស់យើងខ្ញុំនិយាយមួយចាស់ថាបើថាឧទាហរណ៍ថាគាត់និយាយថាថ្មដដែលមែនតែដឹងពីអត្តន័យអាហ្នឹងអត់យើងត្រូវការកាយយើងត្រូវការថើឡើងថើឡើងថើឡើងឥឡូវអ្វីដែលយើងកំពុងតែចង់សាក់ហ្នឹងគឺថ្ងៃស្អែកគឺយើងមានកាយមកដោយសាររហដងយើងមកយើងនិយាយមានកាយទេបាទអញ្ចឹងយើងដើរយើងអត់ដឹងពីប្រវត្តិសាស្ត្រ history របស់យើងច្បាស់លាស់បាទបើយើងអត់ធុញរឿងអានសភៅយើងមកដើរអញ្ចឹងមានកាយមកជាមួយអ្នកនរអស់គ្នានឹងបានដឹងច្រើនសូអានេះបទពិសោធន៍របស់ពួកខ្ញុំដែរស្អែកយើងធ្វើការសាក់បាទសូយ៉ាអរនេះតើយើងទៅវិញហើយដោយសារតែពេលវេលាយើងខោចប៉ុន្តែលោកនេះយើងបានចំណេះដឹងច្រើនដោយសារបាន Hunter ប៉ុន្តែបើអ្នកអស់នេះមានពេលច្រើនដូចលក្ខណៈថា1ម៉ោងទៅ1ម៉ោងហើយនឹងឲ្យជួយការជួលកាយបានដែលគាត់ទៅចំណាយតែ40,000រៀលទេអានឹងសម្រាប់លោកខយហ្នឹងតែបើទៅខ្ញុំមិនដឹងទេតែខ្មែរគ្នាឯងមិញគាត់និយាយតែ40,000ទេអញ្ចឹងអ្នកអស់នេះអាចជួលគាត់បានគាត់នឹងជួយអ្នកអស់នេះបញ្ចូលពីចំណុចសំខាន់ខាងក្នុងប្រសាទឲ្យយើងដឹងថានេះចេះចេះមិនខ្មិចដោយ Hunter មិនអញ្ចឹងតែគាត់ detail ជាង Hunter គាត់ចេះមកគេដែរទេគាត់ណាគាត់ជួយចែកលែងយើងតអញ្ចឹងណាចូលយ៉ាបើមានពេលគប់ផ្លិចមកសាក់ម្ដងទៀតទៅបើសិនលបមកហើយបើតនដែរទេគួរតែមិនរំលងទេពីដូចឌីអេនិយាយមុនហ្នឹងគាត់ថាមកម្ដងចេះធ្វើញុំបាទញុំមកខាងវាមិនស្អានពេកទេវាចូលខ្ទង់3 4ដងដែរប៉ុន្តែមកលើកនេះក្រេបចំណេះដឹងពី Hunter Ben Clear ដែរអញ្ចឹងណាកុសរីហើយឲ្យតែមកម្ដងណាក៏ខ្ញុំអត់កិច្ចខុតដែរមកលើកនេះមិនដងគេកោដៅគេចង់ផងហ្នឹងផងប៉ុន្តែតទៅគាត់ខ្ញុំឮគេថាអីយើងមកកោវត្តលីខ្ញុំដុកមកថែមឲ្យមកតបានតែថាមកវាចេះធុញមែនអញ្ចឹងណានេះកុំភ្លេចយើងនេះ Outro ហ៎Outro ដែរថតឲ្យ Outro ហ្នឹងលើបាយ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 លាហើយអ្នកទាំងអស់គ្នាជួបគ្នានៅអេពីសូតក្រោយរបស់តោះដើរលេងជួបគ្នាហេ
บ่าตึดภาพกํารอ SD ឆេញលុយឲ្យគ្នាយើងញ៉ាំក្រែមបាទនេះហុងមានម៉ាយើងបាទ100ឆ្នាំមានម្ដងបាទហ្នឹងហើយ100ឆ្នាំមានម្ដងលេងយកទៅវិញឆេញលុយហ្នឹងអត់ចឹងទេអត់ចឹងទេឃើញចឹងហ៎100ឆ្នាំទស្សនភាព100ឆ្នាំមានម្ដង ID ចាញ់លុយទៅបាទណាក្រែមប៉ាវបាយប្រឡងគេមើលក្រែមប៉ាវបាយ ID ហ៎ចាំរកលុយអូយអីសុំតរ៉េនមកពូទៅណាអូអើឯកត់ទៅមួយឆ្នាំម្ដងអាចឹងពូម៉ែអូនេះអ៊ីមិញបកហើយណែអ៊ីបកហើយបាទបាទអរគុណមិនអ៊ីអូអីអត់អ្នកអើមរកាអាហ្នឹងចាំណាកាបើដល់លេមាន50ដុល្លារប៉ៃស៊ីការ៉េតនេះអើយើអូគ្រីស៊ីថងលុញអូលុញចាហេលុញទៅមកកែងែទីងែซิซิเฮ้คนเอ้ขอไปอับแหน่กูโอ้โหเลยเว็บแหนมกระแรมอ่ะแหนมกระแรมเอาตะกี้ไอศกรีมกระแรมกระแรมเอดีปาวดิฉงายเนี่ยเต้ไม่ปวดเจ๊ะซิเต้อึมตัดเจ๊ะฉงายงงខ្ញុំនិយាយទៅខ្ញុំងាយស៊ីអាពេលមេជែកឲ្យក្រែមខ្ញុំថាឈឺតែឱកាសកំរឱកាសកំរលៀនឆ្នាំនេះម្ដងទេទីទៅ